안녕하세요. 리본공예사 엄마 김윤정 강사입니다. 오늘은 리본 체험 부스에서 만든 리본 머리띠를 보여드릴 거예요. QR코드를 찍어서 들어오시면 되시고요. 지금부터 한번 만들어 볼게요. 잘 따라와 주세요. 체험 키트는 이렇게 구성되어 있고요. 키트를 열면 리본과 머리띠 재료가 보입니다. 자, 머리띠 테에다가 양면 테이프를 붙일 건데요. 양면 테이프는 각 테이블마다 비치되어 있습니다. 1cm 폭의 플라스틱 머리띠 테에 1cm 폭의 양면 테이프를 붙여주시면 되는데요. 주의사항은 같은 1cm이긴 하지만 깔끔하게 마무리를 하기 위해서 테이프를 안쪽으로 밀어 넣어주세요. 다음 1cm 폭의 리본을 테이프 테에 붙여줍니다. 플라스틱 테에 붙여줍니다. 제가 재단을 딱 맞게 해서 넣어놨기 때문에 따로 가위는 필요 없겠지만 가위가 필요하신 분들도 각 테이블마다 비치되어 있습니다. 이건 좀 기네요. 그리고 이 마무리 테이프. 머리띠에서 가장 중요한 게 이 마무리 테이프인데요. 머리띠 하기 싫어하는 아이들 많죠. 마무리 때문에 그런 이유가 많거든요. 이 마무리 테이프를 아낌없이 꼼꼼하게 붙여주세요. 속도가 너무 빠른가요? 만들다 보니 속도를 생각 못했네요. 자, 그 다음 4cm 폭의 리본 2장이 들어있을 거예요. 하나는 24cm고 하나는 26cm입니다. 두 리본 모두 반으로 접어서 중간 지점을 표시해 두시고 여기에 양면 테이프를 붙여줄 거예요. 참고로 저는 양면 테이프를 그냥 손으로 찢어서 사용을 하거든요. 대신에 끝부분은 마무리를 잘 해주셔야 되고 초보자분들께서는 가위를 사용해서 잘라주시는 게 좋을 것 같아요. 두 리본 모두 중간 부분에 양면 테이프를 붙이고 리본을 안쪽으로 모아서 링을 만들어 줍니다. 두 개의 링이 완성됐죠? 그 다음 양면 테이프를 한 번 더 사용할 거예요. 중간에 양면 테이프를 붙이시고 두 개의 리본을 붙여줍니다. 사실 이렇게 해서 붙여도 충분히 예쁜 머리띠가 완성되지만 축제에 온 만큼 기본적인 기법을 하나는 배워가면 좋으니까 축제에서 배울 기법은 가장 기본인 기본 보호예요. 기본 접기라고도 합니다. 이렇게 접어주시면 되세요. 아, 이게 힘들어요. 그러면 바닥에 두고 밀어서 2번. 보통 4cm 폭의 리본은 주름을 많이 잡아야 예쁘긴 하지만 지금은 리본이 두껍기 때문에 주름을 2개만 접었습니다. 그리고 테이블마다 비치되어 있는 지철사를 사용해서 고정시켜 줍니다. 한 번만 감아야 돼요. 뒷부분은 0.5에서 0.8cm 정도 남겨주시고 가위로 잘라주세요. 완성됐어요. 마무리 해야겠죠? 지금은 길이가 이렇게 길게 되어 있지만
제가 키트에는 짧게 재단을 해서 둘 거거든요. 그래서 가위 필요 없이 그냥 바로 붙이시면 완성되실 거예요. 완성. 이렇게 해서 핀으로 해도 너무 예쁩니다. 그 다음 머리띠에 붙이셔야 되는데요. 이 뒤에서부터 시작해서 빗살무늬 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 10번째 지점이 중간이 되도록 붙이셔야지 어색하지 않아요. 머리띠 장식이 글루건을 적당히 발라주시고 리본을 붙여줍니다. 방금 가르쳐드린 이 기법은 어디에서도 가르쳐주지 않습니다. 이거는 경험에서 우러나오는 위치고요. 제가 딸이 있어서 딸 머리띠를 많이 만들어주다 보니까 이 위치가 제일 예쁘더라고요. TMI인가요? 튀어나온 실밥은 손으로 마구마구 찢어서 정리해주시면 안되고 원래는 가위로 해주셔야 돼요. 이렇게 해서 완성! 예쁜 머리띠가 완성되었습니다. 보여드릴까요? 짜라란! 예쁜가요?